จะมีผิวพรรณวรรณะดี หานั้นหานี้มาลูบมาไล้ หื้อผิวพรรณมันเปล่งปลั่ง หื้อมีสง่าราศี ความงามภายนอกนั้นน่ะโยม หล่อภายนอกนั้น มันบ่จีรังยั่งยืน เฮาจักได้เป๋นตุ๊กข์กับมัน จะซื้อครีมตี้ไหนมาตา ซื้อเครื่องสำอางตี้ไหนมาใจ๊ ราคาหลายร้อยหลายปัน บางเตื้อเป๋นหมื่นๆ เพราะเฮาต้องก๋านหื้อเฮางาม ผ้าผ่อนต้อนสบาย เขาก็หาซื้อมาอย่างดีๆ ตี้สังคมเปิ้นนิยมใจ๊กั๋น ท่านตังหลาย มันก็งามนะ แล้วก็จ๋ำเป๋นจะต้องตกแต่งอย่างอั้นนะ แต่ว่ามันเป๋นงามภายนอก งามภายนอกนี่ญาติโยม มันก็บ่สามารถตี้จะจ้วยเฮาได้ เมื่อเฮาดับขันธ์หรือต๋ายจากโลกนี้ไปสู่โลกหน้า ถ้าเฮาสร้างคุณงามความดี เฮาก็ไปสู่ตางดีนะเนาะ เฮาสร้างสิ่งบ่ดี แต่งตั๋วหื้องามตึกเต๊อะ รูปหล่อตึกเต๊อะ สวยงามตึกเต๊อะ มันก็จะไปสู่ตางบ่ดี ฉะนั้นมีธรรมะในตางพระพุทธศาสนานี่สองข้อ สองข้อ เถิงนอกว่าปองาม ปอสวย ปอหล่อ แต่งผ้าใส่ผ้าราคาแพง แต่ถ้าโยมมีขันติธรรมเนี่ย โยมมีความอดทน มีความอดกลั้นต่ออารมณ์ต่างๆ มีโสรจะ ความสงบเสงี่ยม โอ้ งาม เฮาผ่อกับคนบางคนหน้าต๋าจะดี ขี้มิ่งเนี่ย ขี้โขด ขี้เกียจเนี่ย ปากก็ร้าย ใจ๋ก็อันตราย ร่างก๋ายก็ทำเปิ้น ทำร้ายร่างก๋ายเปิ้นเนี่ย เป๋นคนมีจิตใจ๋โหดเหี้ยม เยียะหยังเอาตั๋วเอาใจ๋ตั๋วเองว่า เนี่ย ใผจะอู้หยังตึงฟัง เพราะจั่งใดญาติโยม มันมีทิฏฐิ มีมานะมาก แล้วประก๋านสำคัญ มักจะใจ๊อารมณ์ โยมมักจะอู้จะจ๋ากั๋นว่า หน้าต๋าก็จะดีนะ สวกใบ้สวกเหง้าก็ มีอันเตื้องก็อู้ฟังเป๋นดีใค่หัวเนาะ ก็เมื่อละ เมื่ออั้นอายุจ๋ำได้ประมาณ 40 ป๋าย นั่งรถโดยสารไปในเมืองเชียงใหม่ พอดีเปิ้นก็หื้อนั่งหน้าเนาะ คนขับเปิ้นก็เคารพนับถือ เอาโยม เขาอู้ตุ๊ลุงฟังนะ อาตมาฟังนะว่า เมียของโยมเนี่ย อย่างนางงามอะ แต่ว่า เออ ตุ๊ลุง มันจะดีอะ ขาวเหมือนหยวก สวกเหมือนหมา โอ้โธ่ เอาปอสะดุ้งนะ โอ้ ไปว่าเปิ้นอย่างอั้น เอาผ่อตังนอกดูเผินๆ นี่ใผก็ว่ามันสวยมันงามกะ แต่ปากจัด ขนาดหมามันยังฆ่าได้นะตุ๊ลุง ใจ๋มันน่ะขี้โลภละโมบ แต่เฮาขับรถฮับจ้างได้ตะอั้นตะอี้ เออ มาเถิงบ้านมันเอาลักซ่อนเนี่ยไปใจ๊ไปจ่าย ว่าหยังจะได้ ด่าเอา ด่าเอา ขาวอย่างหยวก สวกดั่งหมา ป้อออกแม่ออก แสดงว่าคนนั้นก็งามก็ตังนอก ตังในบ่งาม คนบางคนเนี่ยญาติโยมหน้าต๋าจะปอดี ฐานะก็ตุ๊กข์ยากอับจ๋น ก๋านใส่ผ้าใส่ครัวก็บ่ดี แต่จิตใจ๋เปิ้นงดงาม จิตใจ๋นิ่ง มีความสงบเสงี่ยม มีความอดทนอดกลั้น เป๋นคนจ้วยเหลือสังคม จ้วยบ้านจ้วยจอง จ้วยวัดจ้วยวา เมื่อมีก๋านมีงาน จาวบ้านตังหลายว่าใหญ่ โอ้ อันนี้นะ เปิ้นเป๋นคนใจ๋ดีใจ๋งามเน่อ ดอก เอาอู้อย่างอั้นลอ ใจ๋ดีใจ๋งามเน่อ ญาติโยม ฉะนั้นคนเฮานี่ งามก็ตังนอก สู้งามตังในบ่ได้เน่อ แต่หื้อเหมาะงามตึงนอก งามตึงใน ฝากไว้ ต้านตังหลาย แต่ว่านี่ก็กิ๋นข้าวงายแล้วก็ไปงานวัดพระธาตุเจ้าหริภุญชัย หลวงป้อต้านเจ้าคุณเทพรัตนากร รัตนนายก เปิ้นก็ทำบุญอายุละ ปี๋นี้ต้านเจ้าคุณเจ้าหน้าจังหวัดลำปูนอายุได้ 67 ปี๋ ได้ 67 ปี๋ ต้านตังหลาย กับตุ๊เจ้าหนองตอง ตุ๊เจ้าหนองตอง 76 เต๋ม 71 ย่าง หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ จังหวัดลำปูนได้ 67 ปี๋ แต่ว่ามีญาติมีโยมมีตุ๊เจ้านัก เพราะหลวงป้อเป๋นคนตี้มีคนเคารพนับถือนัก เปิ้นนิมนต์พระสงฆ์แต่ว่าก็ประมาณ 100 กว่ารูปเล็กน้อย ก็ทำพิธีสืบอุราชะต๋ากั๋นตี้บนวิหารหลวง หลังจากตี้ทำพิธีเจริญพุทธมนต์เรียบร้อย พระเทพรัตนนายกก็ได้มอบทุนก๋านศึกษาหื้อแก่โรงเรียนต่างๆ ในจังหวัดลำปูน ตลอดมอบทุนก๋านศึกษาหื้อแก่พระสงฆ์องค์เจ้าตวย หื้อแก่ตังมหาลัยตวย เพื่อเป๋นก๋องทุนในสถานตี้นั้นๆ ต้านเจ้าคุณเทพรัตนนายกเนี่ยได้ปฏิบัติมาถูกต้อง นึ่ง งานด้านก๋านปกครอง ต้านเป๋นเจ้าคณะจังหวัดลำปูน เป๋นมหาเถระตี้เรียกว่ามีความอ่อนน้อมนอบน้อมนะ แล้วก็มีความตั้งใจ๋ทำงานอย่างจริงจัง ปกครองคณะสงฆ์จังหวัดลำปูน และต้านยังเป๋นประธานของหมู่บ้านรักษาศีลห้าหนเหนือตวย แตนหลวงพ่อภาคคราวตี้แล้ว แตนหลวงปู่ทอง นอกนั้นเรื่องก๋านเผยแผ่ ต้านตังหลายก็ฮู้ว่าต้านเจ้าคุณวัดพระธาตุลำปูนเนี่ย เสียงเปิ้นดี เสียงเปิ้นม่วน เปิ้นเตศน์ธรรมมหาชาติกั๋นมาที ไปกู้ตี้กู้แห่งกู้หน ก็เป๋นดาวค้างฟ้าอีกต๋นนึ่ง บรรยายก็ได้ เตศน์ก็ได้ ไอ้นะ งานเผยแผ่ต้านก็ดังไปทุกสารทิศ งานด้านสาธารณู ต้านก็พัฒนาวัดวาอารามสถานศึกษา สร้างหอพักหื้อแก่ตุ๊เจ้าพระเณรตี้ไปเฮียนหนังสือ สร้างหอพักไว้หื้อแก่นักเรียนตี้เปิ้นอยู่ไก๋ แม่ญิงก็หลัง ป้อจายก็หลัง นี่นะ เสี้ยงไปจะนัก สร้างหอพัก เรื่องก๋านพัฒนาอย่างอี้ต้านทำมา หมดเงินเป๋นหลายๆ สิบล้าน เป๋นร้อยๆ ล้าน และอีกประก๋านนึ่ง เรื่องด้านก๋านศึกษา ละปูนก็มีมหาลัย มจร ต้านเจ้าคุณเจ้าหน้าจังหวัดต๋นนี้ก็สนับสนุน เป๋นก๋านศึกษาสงเคราะห์ สาธารณสงเคราะห์ครบถ้วนและอื่นๆ อีก ต้านได้จ้วยเหลือสังคม อย่างตะวามอบทุนก๋านศึกษาก็เป๋นศึกษาสงเคราะห์ สาธารณสงเคราะห์ เกิดเหตุเกิดพิษเกิดภัยตี้ไหนก็ปาคณะสงฆ์ไปจ้วย ก็ดังตุ๊เจ้าตังหลายได้ปฏิบัติกั๋นมา อันนี้ตะวาไป แล้วก็ไปฉันเพลตี้หั้น แล้วก็กลับมาตี้วัด วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดีปอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร